มันก็บ่ได้ขมขนาดนั้นเลย บ่ขม หากมันเป็นก้นห่างโลด เบิ่งอย่างนี้ อันนี้ไข่เห็ดละโงกเหลืองมันคือน้อยแท้พี่น้อง เบิ่งเนี่ย แต่ก็เบิ่งที่ดอกมัน นี่น้อยหนึ่งเบิ่งเนี่ย คันแม่นว่าได้หมู่ละ 10 ดอก 10 ดอกก็บ่พอแกงดอก เบิ่งดอก มันน้อยแฮงอีหลี เบิ่งเนี่ย น้อยแฮง มันก็น้อยโพด คันว่าเห็ดละโงกเหลืองใหญ่นั่น โอ้ย ปีนรับไปย่างได้เต็มกะละมัง แม่พี่น้อง มาเด้อ มากินแกงเห็ดละโงกพี่น้อง มื้อนี้ ซุมนี้ซุมดอกบานมัน ส่ำที่เฮาได้อยู่บ้านใหม่ส่ำนี่แหละเนาะ ห้าดอกมื้อนั้นนะ ดอกใหญ่ ไปก็อาจเขาไปเอามาเก้าก็ได้หก แต่หม่องเก่านะ จูมันจะคาย มันจะคาย มาล้างก่อนพี่น้อง ล้างแล้วก็แกง แซ่บ อันนั้นใส่ตู้ไว้ อันใดสิใส่ตู้ สิแกงส่ำนั้นนะ บานมัน โอ้ย พี่ แกงเหมือนจะแกงจานนี่หลาย โอ้ย พอเผื่อมาฮอด ใส่กระตุกไป ใส่ตะกร้านะ แล้วจะเด็ดน้ำ สบายดีเด้อพี่น้องเด้อ นางขึ้นมาฮอดบ้านจักโมง มาฮอดไปกินแกงเห็ดละโงกพี่น้อง เห็นแต่เขาขายอยู่ข้างทางน่ะ หลายอีหลี หน่อไม้ไล่ก็มี แต่บ่ฮู้ว่าเขาหาเองหรือว่าเขาหักมาที่ ปีนี้เห็ดละโงกสิหลาย เห็ดละโงกหลายปีนี้นะ เห็ดปวกบ่หลาย เห็ดละโงกหลายปีนี้ คนอยู่ในบ้านเขาไปหา เขาขึ้นไปทางภูเขาได้อยู่ได ได้มาก เป็นกระต่าย เขาผู้อยู่ใกล้ภู โอ้ย มันวิ่งไปใส่อันนี้ ส่วนซุมอันบ่าวแขกเพิ่นฝากมาให้เมียเพิ่นล้าง อันนี้เพิ่นสิดำนา ดำนา สิดำนาซอยตุ้ยตุ้ย เอายังบ่ทันได้แล้วอ่ะ โอ้ย มันก็ได้ครึ่ง มันก็ดำนาสองสามมื้อ สามมื้อ สี่มื้อนี่นะ ไปดำนาซอยนา นามาล่าน่ะกระทามันยังบ่ทันได้ครึ่ง เห็นเอฟซีคอมเมนต์เขามาอยู่ บอกว่าเจ๊สีไม่ไปดำนาช่วยอำมาลาเลย จ้ะ สาวแห้งมา ทีแรกว่าสิไปอัน มาแต่อันสิไปหาเห็ดมื้อหมากัดเป็ดนั่นแหละ หมดอะไรตายอยาก กับพวกแต่นี้น้องหมา อยู่เรื่องสิเหลือใจ บ่ จับมันหากจะบ่เห็นโตนะติบัดนี้ เหลือใจยังจื้อเหลือใจมากัดตายก็กินนี่นะ บ่เอาไปกินนี่ แล้วก็บ่มีไผฮู้ว่าหมาผู้ใด มันก็ได้แต่ หมากับหมาเขาหักคือเขาเว้าน่ะบ่ ได้ยินแต่เพิ่นกล่องแล้วเราว่าบ่มีหมาตัวใดนอกจากหมาตัวนี้มันใหญ่ๆเนี่ยมันก็ ก็ข้อยเห็นแบบตัวนั้นแหละ ตัวใหญ่ๆนะ ก็ข้อยเห็นหมู่สิตัวเดียวกันนะ มันมีแต่หมาอีกทีคนละเฮาก็บ่เห็นกับวนกับอีเกมแล้วก็ หมาน่ะก็ฮู้ ฮู้ก็รู้ มันมีตัวดำนำใด ตัวดำใหญ่นะ ตัวดำใหญ่นะก็เป็ดนั่นน่ะเบิ่งนะ มันนะ เรื่องบอกพญารัตน์นี่ก็กล้องวงจรปิดซื้อเลยจ้ะ เอ้า พี่เพิ่นให้ซื้อ ฝากเงินมาให้ซื้อกล้องวงจรปิด เฮ้ย เจ้าถาม เจ้าคือบ่ถามเพิ่นหลาย ถามกันดู มันก็ซื้อมาติดเอา แบบต้อมนี่มันซื้อมาใส่ต้อมนี่ แต่ใช้ปากซอย ของมือ มันมีแบบอันสำหรับปั่นนะ มันเขาเอาอันเนี้ย อันนี้ มากำลังเพิ่มก็ไป ก็ไปใหม่นะคะเพื่อนกัน อันที่จริงอ่ะ ถามมามันบ่ขวางโพดน่ะ มันเข้าบ่ได้ดอก ของเฟซน่ะ ซ้ำนั่นน่ะ มันก็แน่นหนาอยู่นะ ที่เฮาเห็นน่ะ อุ้ย มันบูเขาโลดเฮ้ยนะคะ คือว่าเราเพิ่งๆมันจะขึ้นมาแล้วนะนี่ ก็ข้อไว้ก็ เอ้า เนี่ย พวกมาเขาบางทีมันก็มาดูอยู่ มันออกบริเวณ บ่หนา คันเป็นมาพวกนี้นะ บักโคราชมันสิบ่เห่าดอก เห่าก็เห่าช่วงตี 3 ตี 4 โอ้ย วิ่งปล้นนอน ในห้องมันบ่ได้ยินเด้ พี่น้อง บักโคราชมันบ่โคก มันบ่โคกนะ มันมาตลอด มันบ่ได้โคก เลี้ยงง่ายแล้ว เลี้ยงง่ายแล้วจ้ะ ถามว่าอาหารก็บ่ได้คืนนะ ยังบ่โดนหมากัด อยู่ ดีแล้ว ดีแต่ว่ามัน ดีแต่ว่ามันบ่กัดตัวนี้ล่ะ มันแล่นไปตรงคอกใหญ่อะ ไปปีนคอกใหญ่นะ ไปปีนเขาไปกัดอยู่ในคอก โอ้ ขนาดมันยังควงเขาฮอดคอก อันนี้ในคอกหมู มันก็ แสดงว่ามันบ่ได้ดมกลิ่นไปฮอดทางพุ่นละมั้ง หรือว่าจังใด มัน มันเข้าบ่ได้ โอ้ย บ่ดมไปเนี่ย มันตายยายไปฮอดพุ่นเป็ดนั่น แม่นบ่ ตายยายไปฮอดพุ่น มันแล่นไปแล้วมันก็ไล่คบไปฮอดพุ่น โห เป็นไง เหลือแต่เป็ดตัวบน ตัวผู้น้อยก็หมู่ละตัวเดียว เข้าไปอยู่ในหม่องคอกไก่นะ ดีแล้วนะบ่เป็ด ขนาดเป็ดตัวแม่ใหญ่แม่ แม่นั่นนะครับ คือครบแล้วเด้ เป็ดตัวใหญ่ ดีแล้วบ่ไปครบที่มันฝัก อิหยังเป็ดยังอยู่ฝ่าย ฝ่ายใด ฝ่ายลำไยนะ เฮ็ดได้ เฮ็ดกระดองให้ ที่ดินนะ บ้านของจอมผิด โย มันเหลือใจแต่ว่าเป็ดตายกองตา บ่ได้มีปัญญา บ่ได้ฮู้โต เอาผิดอิหยังบ่ได้ คันแม่นว่าจับได้ไล่ทันแบบว่าหมา ถ้าสมมุติเฮาเอาหมาไปให้เจ้าของ เขาก็สิชดใช้ส่ำใด ข้อยสิเอาชีวิตหมานั่น ข้อยบ่เอา ข้อยบ่เอาเงิน เฮ้ย สิใช้ชีวิตหมาไปเอานำเจ้าของกับหมาพู้นแหละ เอาหมาตัวเดียวไปให้เวียดกินโลด ถ้าเป็นข้อยนะบ่ ข้อยสิจับตายแล้วข้อยจั่งสิไปให้เจ้าของมัน หมาน่ะ เอ้า ให้มันตายเลย ให้มันตายคือมันมาคบเป็ด คันเป็นเฮา เฮาก็ คันสิเว้าไป เจ้าของเขานั่นฮู้อยู่ดอกว่าหมามันคบเป็ดคบไก่ แต่เขาอยากเลี้ยงไว้นั่น เอ้า มันก็บ่ได้คบแต่ของเฮาหั่นล่ะ คันสิเว้ามันก็อยู่นำผู้เจ้าหั่นแหละ มันอยู่นำเจ้าของ นำเจ้าของเขาน่ะ เอ้า หมาพ่อบ้าน หมาพ่อบ้าน เว้าไปเว้ามาเป็นหมาพ่อบ้านจะตาย หมาพ่อบ้านมันก็เป็นหมาน้อย นู่นโคราช หมาพ่อบ้านก็เอาหมูบักโคราช เห็ดผักชีมาก เห็ดกำลังออกพี่น้อง มันกำลังแบบออกหลายเลยเห็ดละโงก อยู่ทางบ้านคนลาบ ป๊าด นางไปหา ป๊าด นางได้เลย ไปเบิ่งแหน่ ไปเบิ่งคลิปนางน่ะ แฮงงามเฮ้ย เห็ดละโงกนั่นเลี้ยง มันดอกใหญ่ เห็ดละโงกเหลืองดอกใหญ่น่ะก็เลี้ยงกัน เนี่ยมันคือเป็นหนอนเลยนะ เอาแล้วมันกินคมอยู่นะ มันเป็นหนอนพี่น้อง ไข่เห็ดละโงกมันเป็นหนอน นี่น่ะเนาะ มันไปเก็บข้างที่ฝนตกแบบนั้นนี่แหละ นอนเขา มื้ออื่นไปแต่ตี 5 เลยที่จะได้เข้า มื้ออื่นถามเพิ่นบ่ โอ้ย ข้อยไปเมื่อเช้านี่ ข้อยลุกมานึ่งข้าวมาเกือบเป็ด ตี 5 เพราะเพื่อให้ไปฮอดนี่ 6 โมงหมู่ไปเบิด ข้อยไปผู้เดียว ไปแต่ห้างข้อยผู้เดียวเท่านั้น ผีหลอก เดี๋ยวจะตี 4 ไปหา ตี 4 มาแกง มื้อเช้านี้ตื่นตี 4 คิดว่าสิมาทันมาเฮ็ดนะครับ บักตัวอันนี้ตาย อันนี้บางทีมันบ่หลอกข้อย ปุ๊บอยู่ คนหัวลุกหยา หน้าใหม่มันหัก มันผิดคนลาว แม่งเบิ่งใหม่ มันใช้คนใหม่ดอกมัน คนขี้ลุกหยา ฝนดีดี เขาว่าพายุมันสิเข้ามาฮอดวันที่ 15 แต่ตอนแรกว่าฮอดวันที่ 12 พายุบาลี เลื่อนไปฮอดวันที่ 15 แล้ว ตกอีหลีอะลออีหลีอยู่ในบ้านนะ ตั้งแต่มื้อลงพี่น้อง ฝนน่ะ 24 ชั่วโมงมีวันหยุด จนบ่เป็นอันเฮ็ดอิหยังเลยนะ ตื่นมาเฮ็ดหยังก็บ่ได้ สิซักผ้าก็บ่ได้ เฒ่าแม่น่ะก็ผ้ากองวนอยู่ มันซักบ่ได้เลย อันนี้เราสิไปแกงกินตอนเย็น อ๋อ อันนี้สิใส่พริกตู้ไว้ก่อน แกงเห็ด อันนี้คือเห็ดแซ่บเลย ทานมาใหม่ เห็ดแซ่บ ทานหวานหน่อยเนาะ เสียใจเลย คือคนเฒ่านะ กำลังมันหักคนตลอดเลยนะ มันกำลังอ๋อ ใครไม่รอคอยหาน่ะ หัวเด็กนะ สิเก็บเอาเห็ดขมนำ แต่ว่าบ่กินเลย เก็บมาให้ก่อน เก็บถ่ายคลิปให้ซุมเจ้าเบิ่งเนาะพี่น้อง เป็นชายที่เจ้าไปเก็บหมากแตงก่อน มันงามว่ะ หมากแตงมันสิแห้ง เอาเลยเด้อ หาเห็นมันนะ เอาเลย เอาไปซื้อตาไปสองตา เหลือง ดอกน้อยแห้งอันนี้ มันก็อันนี้มันแก้มกลางนั่น มันมองข้างไปภาพเหลืองเลย มองเขาเคยเก็บเพิ่นอยู่ คือมันเหลืองเนี่ย แต่ก็ต้องหันไปให้เราขาว ถ้าแม่นว่าเจอเป็นหมู่ละ 10 20 ดอกก็บ่ซ้อน มันดอกน้อยตัวนึง ดอกส่ำเห็ดขม เอาไปเอามาเห็ดขมใหญ่เลย คือไม่ได้ผลจริง นี่เขาแกะเลย มีแต่ว่าไข่เห็ดละโงกเบิ่งดีๆนี่เด้อ เรื่องเห็ดอันนั้นน่ะ เห็ดหินน่ะ เห็ดเรามันก็ต่างกัน มันแต่หัวแหลมๆ นี่แหละนั่น ส่ำนี่มันก็สิเสียบเอาแล้ว มันหนักกว่าตันเลย กองมันลำมัน อันนี้เราจะแกงพี่น้อง เราสิแกงกินแลงอันนี้ ส่วนอันนี้สิใส่ จะใส่ตู้ไว้ ยังสิลวกใส่ ผ้าอยู่บ่เฮ้ย ผ้าแต่ว่า พอดีแหละพี่น้อง เฮาสิเอา ถ้าแม่นเฮาได้ละ เฮาสิเอาใส่ตู้ไว้ เพราะว่าเอื้อยอ้อเพิ่นว่าให้ใส่ตู้ไว้ให้กินแหน่เด้อ เพิ่นว่า เพิ่นอยากกิน เพิ่นว่า กับถ้าตายฝากให้กินแหน่ กินบ่ให้นำบ่ ให้แล้วเฮ้ย ยังสิแม่นเว้าเป็น ดื้อ ส่ำกันกับบักคิวเดียวนี่นั่น เว้าหยังต้องเว้านำใด ถามสงสัยไปเบิด เป็นหนอนพี่น้อง ข้างในมันงามอยู่ ข้างนอกมันน่ะมีแต่หนอน ไข่มันน่ะ บ่เป็นหยังดอกตัวน้อย หนอนเนาะ แต่ว่าเห็ดละโงกนะ เฮาใส่ตู้ไว้ก็ยังแซ่บ แม่น เห็ดละโงกน่ะ รสชาติเดิม ซื้อไว้เลยอยู่ นั่นน่ะ จ้ะ อันนี้บ่ เดี๋ยวเอามา ค่อยเอาเองเนาะ คนอยู่ในบ้านนะ หมู่อีแม่นะ ลาวดักซื้อเอาเห็ดละโงก ลาวสิให้ลูกลาวเด้ ให้ลูกลาวกิน ลูกลาวสิลงมา ลาวซื้อเอาเท่าใดลาวก็เอา เขามาขาย โคลาออก ลาวก็ลวกคือเฮาเฮ็ดนั่น ลาวว่า กูบ่ได้ใส่น้ำเด้ ลาวว่า ใส่ น้ำบ่ได้ใส่เด้ ลาวว่า อันนี้นะใส่อยู่ แต่ว่าลาวใส่เกลือกับแป้งนัว ลาวว่า แต่ว่าบ่ได้ใส่น้ำ น้ำเห็ดมันออก ลาวว่าแซ่บ ลาวว่า พี่น้อง เป็นตาหวานขนาดแกงเนี่ย ข้อยอยากแกงอะ ข้อยอยากแกง ข้อยอยากกินแกงไข่มัน สาธุเด้อ มื้ออื่นได้สองกะตา คือว่าแหละ เขาก็เยื้องเนาะ มัน กลางคืนน่ะเขาก็ มันตั้งแต่ถ่ายแล้วมันอยากเก็บแล้วมันบ่ได้อรรถรสในการถ่าย คือบ่ให้อาติจับกล้อง โอ้ย ก็ยังว่าไปผู้เดียว อ๋อ เจ้าพอลางเทื่อเจ้าอยากย่างไปผู้เดียวนั่นนี่ดิ มื้อเช้านี่ข้อยไปบ่ได้ทัน เขาก็ไป ก็หาผู้เดียว ขึ้นฮอดธาตุเหลืองพุ้น เขาคิดว่าเฮาสิลงมาฮอดไวแล้วเฮาสิไปกับนาง มาฮอดนางไปล่ะ จะมาฮอดจักโมง จักลืม ตอนที่เจ้าแจ้งข่าวข้อยไปรอบสองแล้ว ตอนที่ข้อยแซดนั่นเด้ล่ะ นั่นแล้ว นั่นน่ะ ข้อยไปรอบสองแล้ว ข้อยอยู่ภูแดง เราจะมาผ่าพี่น้อง ผ่าแล้วก็ลวก ลวก ลวก ลวน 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 ไข่น้อยบ่ต้องผ่าก็ได้พี่น้อง มันสิบ่เข้าเนื้อเข้าหนังบ่ บ่นะ แต่อย่าให้มันเข้าเนื้อดอก อันนี้ได้อยู่ งามงามเนี่ยพี่น้อง ขาวจุนพูนเลย ใส่น้ำน้อยหนึ่งบ่ ได้ดอกสองถุง เนี่ยจะอุ่นยังไงนี่ อันนี้คือพี่สุริวัลย์ให้ไปเลย 500 ขอบคุณหลายๆเด้อ ขอบคุณหลายๆเด้อ ขอให้สุขภาพแข็งแรงเด้อ พี่วัน ของยายโอนให้แล้ว แล้วก็ขอบคุณนำเด้อพี่วันที่ให้ตังค์วินวินกับแม่ใหญ่ใส่เนาะ ขอบคุณหลายๆเด้อ ขอให้ร่ำให้รวย ขอให้เอื้อยสุขภาพแข็งแรงเนาะ ถูกหวยหลายๆ งวด ถูกหวยหลายๆ งวดเนาะเอื้อยเนาะ จะมาลวน ไปนำเอา มันบ่แม่นดอกบาน มันบ่มีน้ำ แล้วก็จะมาแกง สิไปหาเก็บผักติ้วนำ เออ พี่น้อง ของอยู่ในสวนมันสิตายน้ำ มันสิตุ้ยน้ำเบิดละพี่น้อง หมากหุ่งหากำลังออกหมากเต็มอยู่นะ แต่ว่าหมากเขือน่ะออกดอกใหม่หลายเนาะ แฮงหลาย หมากแตงหั่นแหละพี่น้อง หน่วยบักใหญ่มันหมากแตงนะ อันนี้ก็จะแกง เฮาบ่ต้องผ่าได้เนาะพี่น้อง สดเขาเป็นดอกๆๆ เลยส่ำนี้นะ ว่าเพิ่นบ่ได้บ่ เพิ่นบ่ได้ไปบ่ พวกลาวน่ะกะปีนี้นะ ลาวหาแต่ห้องนั่น ลาวน่ะเก็บคู่มื้อก็ได้ เห็ดหยัง เห็ดเผิ้งเขา เห็ดหยัง เห็ดเผิ้งหยังนั่น เออ ปีนี้พี่น้อง เว้าก็เว้าได้ แถวเขตใกล้ๆ นี่เห็ดออกหลายหลาย ปีนี้ยอมรับ เห็ดมันสิบ่หลาย แต่เห็ดปวก เห็ดปวกเนี่ยมันสิบ่ออกหลาย ข้อยว่าปีนี้ ปีใดอัน เออ เห็ดปวกบ่มีแหละ สิเห็ดพวกนี้ แม่น เห็ดพวกนี้หลาย เห็ดละโงกหลายปีนี้นะ เห็ดเผิ้งก็หลายเนาะปีนี้ เฮาเก็บอันส่วนมันครับ บ่เห็นออก แม่นบ่ มันบ่ทันออกไปจาก อันนั้นเห็ดละโงกใหญ่เด้ตัวนั้นนะ บ่เห็นออก เห็นไปเก็บแต่หม่องอัน คือตูนพาเฮาไปเก็บในกกพอกใหญ่ในป่านั่นเด้ พี่น้องเอาประมาณใดพี่น้อง ข้อยก็บ่ฮู้ได้ว่าเอาประมาณใด ส่ำมันสุกนี่บ่ หรือว่าจั่งใด ข้อยก็บ่เคยรู้ ข้อยก็บ่เคยลวกพี่น้อง แล้วข้อยก็บ่ได้มาเบิ่งนางตอนนางลวก พอแล้วบ่ส่ำนี่ ให้นางไปเก็บผักติ้วพี่น้อง ให้นางไปเก็บผักติ้ว ส่วนผักอีตู่ในสวน เพราะว่ามันหึมน้ำพี่น้อง เหลือง มันสิตายถิ่มหมด สิได้ปลูกใหม่ สิปลูกใส่ตะกร้า ตะกร้าพี่น้อง วันนี้ จักหน่อยบ่มีใส่แกงเห็ดเนาะพี่น้อง พอหรือเปล่า เท่านี้พอไหม พอแล้วเนาะพี่น้องเนาะ วันอันนี้จะแกงพี่น้อง เบิ่งแหน่ ผู้ดีเต็มหม้อพี่น้อง ให้นางมาแกง นางอย่าไปเก็บผักติ้วพี่น้อง ไปเอาผักติ้วมาใส่เนาะ แกงใส่ผักติ้วพี่น้อง แซ่บๆ ส้มอร่อยจักหน่อย กำลังหิวข้าวพอดี ลวกแล้ว อันนี้ซุมนี้สิมีแต่ไข่มันได้พี่น้อง ได้อยู่สองถุงพี่น้องนี่ ได้สองถุงนี่ ได้แกงสองเทื่อพุ้นพี่น้อง มาลุ้นมื้ออื่นอีกเด้อพี่น้อง เฮาสิไปหามื้ออื่น สิฮ้องมันคับป่าโลด พี่น้อง ตายเบิด แต่เสียดาย เสียดายแฮงเด้พี่น้อง มันตายมันเปื่อย เพราะว่ามันเป็นหลุบเด้พี่น้อง นานที่เฮาปลูกมันเป็นหลุบ บัดส่วนผักบุ้งอะ เบิ่งแหน่ ผักบุ้งมันกลายพันธุ์ ตอนแรกว่านางมาแต่หาเห็ดว่าสิเอาไปผัดพี่น้อง ผัดน้ำมันหอยกิน มื้ออื่นก่อนพี่น้อง กลับมาแต่หาเห็ดมื้ออื่น เฮาสิเอาไปผัด ส่วนหมากกระเจี๊ยบหั้นนะพี่น้อง ป๊อด หมากกระเจี๊ยบอิหยังซะมาหลายแท้พี่น้อง นางบ่ได้เก็บไปกินหรือว่าจั่งใด เบิ่งแหน่ตัวนั้นน่ะ พุ้น มันใหญ่ มันแก่เบิดพี่น้อง ต้นจนโค่น เบิ่งแหน่ มันสิยืมน้ำตาตุ้ยเบิดละพี่น้อง มันต้องหาขุดขี้ดินมาถมพี่น้อง แต่เสียดาย เบิ่งแหน่ ตุ้ยเบิดละพี่น้อง มื้อลงบ้านก็เก็บลงตั้งถุงหนึ่งพุ้นเด้อพี่น้อง เบิ่งแหน่ หมากกระเจี๊ยบนั่นเต็มถีบอยู่ ดกคักดกแน่ ดกแฮงหมากกระเจี๊ยบนั่นพี่น้อง ซุมนี่คือต้นใหม่ เบิ่งแหน่ มาเอาไปกินซอยแหน่พี่น้อง ผู้ใดอยู่ใกล้มาเก็บเอาแหน่ มาเก็บเอาไปกินแหน่ เบิ่งแหน่ เมียข่อยลาวบ่ได้กิน ข่อยบ่อยู่ แหน่ ยังบ่ทันละแก่ได้นี่พี่น้อง ยังอ่อนๆ อยู่ได้นี่ เบิ่งแหน่ แต่อันนี้หันแก่แล้ว ก็ซ่างซ่อย เอาไว้ให้มันแก่ เอาไว้เป็นพันธุ์พี่น้อง พุ้น ดกแฮงอีหลี นางตั้งว่าบ่ได้เก็บ เบิ่งแน่ เต็มถีบอยู่ แซ่บๆ ได้ เอาลงไปให้เฒ่าแม่ เฒ่าแม่ก็ติดใจ เบิ่งแน่ หมากใหญ่แฮง พุ้น กระเจี๊ยบพันธุ์นี่มันเป็นกระเจี๊ยบพันธุ์ใหญ่ เนี่ยพี่น้อง หมากน่ะเป็นโงนอยู่เต็มถีบ มันสินอกน้ำ ตุ้ยน้ำแล้วพี่น้อง สิเฮ็ดจั่งใด มีหมากเด้อพี่น้อง ข้อยเห็นน่ะอยู่หม่องใดวะ ข้อยเห็นหมากมันจักอยู่หม่องใดลืมละ มันแช่น้ำเลยเฮ้ย หมากมันน่ะ ไหนวะ เฮาเห็นหมากบักใหญ่มัน จักอยู่ไสละ บ่เห็นละ พี้ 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 พี่น้อง หมากบักใหญ่มัน หมากน้อยนะกะลา โอ้ย ไว้แช่น้ำปอดๆ อยู่นี่ ก็นั่นแหละ สิเฮ็ดจั่งใด มื้ออื่นก่อนมาแต่หาเห็ด แลงมึงเนี่ย นางว่าสิไว้กินสุก มีแต่หมากใหญ่ แล้วก็เห็นสี่ห้าหมากอยู่ พุ้นแล้วเป่งออก หมากน้อยมันเสียดายได้แช่น้ำปอดๆ เฮาเฮ็ดคลองออกไปทางพุ้น หรือว่าเฮ็ดคลองมาทางพี้วะ บ่ได้เฮ็ดคูนะ ออกมาสิมันก็สิออกได้ เสียดายเนาะ ถ้าแม่นมันตุ้ย เหมือนหมากอันนี้ก็บ่ได้เก็บ เก็บ จักสิเฮ็ดจั่งใด เอาไปฝากป้าเชียงขาย โอน อันนี้ต้นเก่า ตุ้ยน้ำโกนแหละ คือเบาเอื้อเว้า คือเบาเอื้อเบาน้ำเว้า มันกำลังเป็นหมากนี่ นี่พี่น้อง หมากฮุ่ง กะซ่างสิเอาแต่ต้นใหญ่มันไว้ ต้นน้อยมันโค่นกะสิเอาถิ่ม นี่สิเอาแต่ต้นใหญ่เนี่ยเบิ่งแน่ พอได้กิน ขุดขี้ดินถมพี่น้อง ถมหลายๆ เพราะฝนมันตกติดต่อกันเด้ น้ำมันก็ขังผุดเต็มเบิดเลย ผักอีตู่ก็บ่มี ส่วนมะเขือนะพี่น้อง เป็นดอกเต็มถีบอยู่ใด ดกแฮงพุ้น เป็นดอกเต็มถีบ เป็นหมากน้อยๆ เต็มถีบอยู่มะเขือนะ ป๊าด เก็บเอาผักอีตู่นะ ปลูก สิเอาในมันมากาใหม่ สิเอาใส่กะต่า เอาขี้ดินใส่กะต่า เสียดายเด้เนาะ หรือว่าขุดไปไว้โพนบ่ ไปพี่น้อง อำลาพาจากพี่น้อง เจอกันมื้ออื่นนะ เฮาสิไปหาเห็ดแต่เช้าพี่น้อง อยากหาเห็ดแฮงอีหลี อยากหาเห็ดแฮงๆ ขอบบุญขอบคุณเด้อพี่น้องที่เข้ามารับชมพี่น้อง ขอบคุณทุกกำลังใจเนาะ ทุกการติดตาม ฝากดูโฆษณาเด้อพี่น้องเด้อ ขอบคุณเอื้อยหลายๆ เด้อ ที่ให้เงินมาใส่ ให้เงินมาให้นางซื้อกล้องวงจรปิด เจอกันมื้ออื่นพี่น้อง ไปแกงเห็ดก่อน